나는 여름에도 내가 살며시 그늘을 만들어주면 소풍 나온 친구들은 한박 웃음을 지을거야. 그리고 시원한 바람소리에 귀 기울이며 제잘되겠지. 나무가 된다면, 진짜 나무가 된다면, 두 팔을 펼쳐서 친구들과 어깨동무 할테야. 한 그루도 좋고, 열 그루도 좋아. 아니야, 이왕이면 친구가 아주 많았으면 좋겠어. 음, 한 백그릇쯤? 그러면 우리는 곧 멋진 숲이 될테니까. 와, 멋지겠다. 나무가 된다면, 진짜 나무가 된다면, 새벽 이슬과 노래하고 밤하늘의 별님들과 속삭여야지. 새꺼만 밤이 무섭게 몰려와도 별님은 자리를 떠나지 않아. 그건 꼭 나랑 닮았어. 우린 무선 밤바다 이야기를 나누며 서로를 지켜줄거야. 수많은 별님들과 차례차례 이야기하려면 아마 천년은 더 걸리겠지. 내 나이가 천살이 되면 더 이상 할 이야기가 있을까? 나무가 된다면, 진짜 나무가 된다면, 겨울엔 하얀 눈을 덮고 잠시 사라질거야. 나도 한 번쯤은 쉬고 싶을 때가 있으니까. 하지만, 너무 섭섭해지는 바. 난 정말로 사라지는 게 아니거든. 어느 봄날, 아지랑이가 놀러와 말을 건네겠지? 어휴, 한참 찾았네. 그럼, 난 방긋 웃으며 겨울에 움츠렸던 몸을 곧게 세우고, 기지개를 활짝 펼테야. 얼른 파릇파릇 새순을 튀어야 하거든. 그래야 친구들을 또 만날 수 있을 테니까. 나무가 된다면, 진짜 나무가 된다면 말이야. 끝! 하하, 작은 새싹의 꿈 이야기였네요. 음, 새싹은 과연 원하는 나무가 되었을까? 아, 근데 그레용이 만약 진짜 나무가 된다면 어떤 나무가 되고 싶어? 어, 정말이죠. 응. 우와, 아이스크림 나무가 되고 싶어요. 제가 좋아하는 달콤한 아이스크림을 많이, 많이 먹을 수 있으니까요. 뭐? 우리 파니 친구들이 진짜 나무가 된다면 어떤 나무가 되고 싶은가요? 한번 상상해보세요. 그럼 다음 시간까지 안녕! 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 도와줘서 고마울 때 고마워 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 고맙습니다. 아, 차차, 미안한데, 미안해, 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 죄송합니다. 내가 좋아하는 말을 사랑해, 사랑해, 사랑해요. 우리 모두 다시 만나 이렇게 말해요. 사랑해, 사랑해, 사랑해.